더빙이 너무 졸리다는 이야기가 있어서 제가 목소리를 한 톤 높여보았습니다. 어떤가요? 조금은 덜 졸리신가요? 항상 보이는 매뉴얼인데 한국어는 안 보입니다. Q 시리즈 같은 경우는 내용물도 좀 많고 가스켓이나 나사를 풀 수 있는 드라이버 같은 것들이 들어있습니다. 케이블 같은 경우도 C타입으로 되어 있고 젠더가 있는 편입니다. 이거는 게이밍 키보드에 많이 들어있는 것 같은데 본체를 쓰시는 분한테 필요한 것 같아요. 그리고 리시버도 이제는 들어있습니다. 예전에 키크롬 같은 경우에는 블루투스만 지원하는 경우가 많았는데 메모키 때도 그 리시버가 들어있더니 이번에도 들어있네요. OSA 프로파일이라고 OEM 높이의 SA의 형태를 닮은 거라고 하는데 뭔가 심적으로 좀 높다라는 그런 마음의 장벽이 있더라고요. 스위치는 적축인데 풀륜알된 적축이라고 합니다. 오랜만에 타건해 봤더니 꽤 괜찮더라고요. 저는 그 잔잔한 이런 적축도 오랜만에 쳐보니까 좋았습니다. LED 백라이팅은 은은한 편입니다. 그러나 안 보이는 수준은 아니고 이게 바로 적당하다라는 걸까요? 키보드 레이아웃이 독특하죠. 숫자 키패드가 왼쪽에 있습니다. 저같이 마우스를 떼지 않고 싶어하는 사람들에게 찰떡이라고 생각합니다. 한글 각인은 없으며 각인은 얇게 되어 있습니다. 그리고 깔끔해서 보기는 좋지만 한글 자판을 다 못 외우신 분들이라면 조금 불편할 수도 있을 것 같아요. 스테빌라이저의 방식은 나사로 고정하는 방식입니다. 단단하게 체결된다는 장점이 있지만 다시 잡고 싶을 때는 하우징을 분해해야 되는 그런 단점도 존재합니다. 항상 SA 프로파일이 높다는 그런 기분이 들어서일까요? 막상 쳐보면 높지 않은데 확실히 체리 프로파일과는 다른 매력이 있었습니다. Q 시리즈 같은 경우는 분해하는 게 쉽습니다. 그래서 나사만 몇 번 더 풀러주고 왼쪽에 있는 노브만 제거하면 바로 열립니다. 다만 안에 선이 있으니까 이 부분은 주의해서 열어주세요. 내부에는 쇼트 방지 필름으로 보이는 필름 하나와 흡음재 2개가 보입니다. 그러다 보니 폼떡의 타건감을 가지고 있는 것 같습니다. 마운트 방식은 가스켓 마운트 방식입니다. 그런데 이쪽에는 가스켓이 안 붙어 있더라고요. 저는 일단 오늘은 붙여주겠습니다.
그리고 오늘 소개해드릴 내용은 한 가지가 더 있습니다. 키크론의 장점 중 하나는 비아를 지원한다는 것이었습니다. 비아를 지원하면서도 키크론에 전용 소프트웨어가 나왔습니다. 한글로 되어 있고 비아와 굉장히 비슷한데 저는 매크로를 만들 때 조금 편했어요. 게다가 프로파일 같은 것들을 다시 막 다운받고 업로드하지 않아도 돼서 편했고, 이 소프트웨어도 외부로 실행이 되기 때문에 프로그램을 깔아야 된다는 부담감이 없어서 좋았습니다. 녹화하기 기능이 있다 보니까 매크로 만들기가 굉장히 편합니다. 회사에서 많이 쓰는 매크로로 한번 테스트를 해봤습니다. 전체 선택과 그 다음 복사해서 붙여넣기, 이런 부분들을 간단하게 테스트해봤는데 되게 편하더라고요. 특히나 한글로 되어 있다는 게 정말 편했고, 이미 비아를 잘 사용하신다면 비아를 사용해도 되지만 한글을 좀 더 선호하시는 분들이라면 키크론 런처를 사용해 보시는 것도 좋은 방법일 것 같습니다. 오늘 리뷰해본 키보드는 알루미늄 재질의 키패드가 좌측에 붙어있는 독특한 레이아웃의 키보드였습니다. 저처럼 마우스에서 손을 떼지 않고 숫자키나 매크로키를 누르고 싶다면 고려해볼 수도 있을 것 같습니다.